안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 철원군 서면 와수리 시내 5분 2차선접 계획관리 토지 2078평입니다. 2차선 도로에 50m 적 양방향 진출입 가능. 지목은 답, 현황은 전. 인접토지 1626평 추가 매수 가능. 매매 금액은 5억 8천만원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.